สวัสดีครับพี่น้องครับ ผมช่องบ้านลำเพลินออฟฟิเชียลครับ ตอนนี้ก็เราตั้งของแล้วเด้พี่น้อง เราตั้งของแล้ว แถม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  อุปกรณ์ผมมีจังซี่ล่ะพี่น้องครับ อุปกรณ์แถมแจ็คสองอันเด้อพี่น้องครับ อันนี้เป็นสายคีย์บอร์ดครับ สายลายคีย์บอร์ด อันนี้ก็เป็นสายลายของแซกโซโฟนนะครับ นี่นะครับ โอ้ อาจารย์ต่อมาแต่เว็น ตอนแรกก็ว่าสิบ่มาแต่เว็นละ เออ ตอนที่สองเนี่ย แชทกลุ่มมาพอดี เลยบ่ได้อาบน้ำเลย มื้อนี้เพิ่นให้เช็คซาวด์แต่เว็นครับพี่น้องครับ เช็คซาวด์แต่เว็นย้อนว่าเพิ่นจะจัดพิธีพระราชทานเพลิงศพจริง 2 ทุ่มนะครับ ให้เช็คซาวด์ให้เสร็จภายใน 6 โมงกว่าแหละพี่น้องครับ วันนี้ก็เริ่มตั้งของแล้ว อันนี้ก็จะเป็นการตั้งคีย์บอร์ด คือตั้งที่พี่น้อง เวลาแป๊กก็เอาไมค์จ่อที่แล้วก็ยืนเป่า แล้วก็สแตนโน้ตอ่าน ผมนะอ่านโน้ตอันเดียวกันครับ คีย์บอร์ด เป่าแซกอ่านโน้ตคีย์บอร์ด แล้วก็เล่นคีย์บอร์ดไปด้วยนะครับ ก็จั่งซั่นล่ะครับ แล้วก็ปลั๊กไฟเฮาก็ใส่แบบนี้ครับ ปลั๊กไฟ อันนี้อุปกรณ์ของผมเองนะครับ อย่างเท่ แล้วก็มือกลองเฮาครับ เป็นเซินลงครับตอนนี้ครับ ตอนนี้ไปแล้วครับ มาอยู่สาวน้อย บ่ทันได้พอปีไปแล้วครับ ไปหลายเติบนะครับ นี่คือจอมยุทธเด้ นี่คือจอมยุทธเด้ เออ นี่คือจอมยุทธเด้ เออ เออ นี่คือจอมยุทธเด้ เอาไว้ดู เอาไว้ดู จ้า โอ้ย เฮ็ดคืออีหลีวะ เออ เอาสิล่ะ เออ อยู่เตา เดี๋ยว อยู่เตาหน่อยว่าเดี๋ยวว่าผีได้เด็ด เตะพวกไว้ น้องไว้ ไว้ คือลุงของบ้านกกอกไหม ลุงเพนครับ ลุงเพน ลุงพล เออเนาะ ถึงก็จอมยุทธเลย โอ้เนาะ มันเบิ่งคลิปเฮาเสร็จแล้ว มันเบิ่งคลิปเฮาเสร็จแล้ว เออ นี่ก็จอมยุทธเด้ อันนี้ก็บ่แพงพี่น้องครับ อันนี้บ่แพงเนาะ แพงครับ 4,000 กว่าบาท แต่ว่าอุปกรณ์กลองนี่ก็ร่วมแสนแล้วครับ อันนี้บ่ได้เว้าเล่นเด้ เออ 200,000 นี่ครับ นี่ราคาเกือบ 200,000 อยู่ในยุทธภพนี้ เออ เอาสิล่ะ เราท่านนักรบทั้งหลาย ขอน้อมถวายภัตตาหารและของบริวารทั้งหลายเหล่านี้ แม่นบ่ แม่นบ่ ผู้ใดเฮ็ดหยัง ฮะ คิดเอาอีหลีว่า วัดไป วัดแบบนี้ วัดไปไหน ไม่เชื่อสิ เออ เออ เอาที่ละ เริ่มยิงงูแข่งกันแล้วเด้ เอา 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 อย่า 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 ไอ้จอมยุทธนางหมาขาว จอมยุทธ นี่คือจอมยุทธเด้ จอมยุทธเขาก็บ่เฮ็ดหยังแล้วแต่ละมื้อ เขาก็ฝึกวิทยายุทธ ช่อ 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 อยู่บ้าน คนใดที่เฮ็ดแนวกินสับปลาเขาก็ใส่มือสับเอา จอมยุทธผู้นี้มันก็ฝึกคนมาโดนเติบ หลังจากที่จอมยุทธสองคนนี้ก็ได้มาตั้งกองชุดมื้อแลง จอมยุทธสองคนนี้ก็สิให้ตีกลองให้พี่น้องได้เบิ่ง จอมยุทธบ่ธรรมดาครับ ฝึกฝนวิทยายุทธ นี่เป็นไงวิธีตั้งกลองก็ต้องใส่วิทยายุทธในการเฮ็ด นี่คือข้อมือพิฆาตครับ ข้อมือพี่เบิ่ง เบิ่ง เบิ่ง เอาไปหยังนี่ นี่ข้อมือพิฆาตครับ ในการที่จะหมุนน็อตออกจากตัวหนึ่งครับ ท่านี่ฝึกมา 10 ปีครับพี่น้อง ท่านี่ฝึกมา 10 ปี เจ็บขาจนปวดพี่น้องเอ้ย โอ้ย นี่ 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 เบิ่งไว้ นี่เบิ่ง อันนี้กรงเล็บมังกรครับ เหลี่ยมน้ำย่ำเล่นมา นี่คือจอมยุทธเด้ นี่คือจอมยุทธเด้ เออ รีบกลับมา ก็เจ็บคอเด้อ พอแล้วครับ จับตั๊กแตน โอ้ ตั้งชื่อกันดีเนาะ ไม่มีไว้ มื้อนี้นี่ ว้าย บ่เฮ็ดหยังเด้ครับ ปึกวิทยายุทธอยู่วัดปี เสียงดังจังวะ นี่คือวิทยา มีคนเสียงดังกว่านี้อยู่เด้ ผู้ใด จอมยุทธเบียร์ ย่างแล้ว บ่ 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 บ่ว่า บ่ เอ้ย ให้เขาไปซื้อกินเด้ คือว่า แล้วไอ้คือ แล้วไอ้กินน้ำอ่ะ หาสแต็กเอง นี่คือจอมยุทธเด้ จอมยุทธอันนั้นไอ้บ้านนี่ต้องก้มหัวให้เลยเด้อ โอ้โห ข้างหลังจะไปเตรียมสำรับมาให้เจ้า โอ้ บ่ว่าแนวอื่นติ โอ้ย คือยอมไว้แต่ว่า อันนี้ก็ฝึกฝนมาครับพี่น้อง เป็น 10 ปีครับ ในการที่จะมาตั้งกอง บ่แม่นว่าจะมีเฮ็ดมักง่ายเด้ การที่เป็นการตั้งกองนี่ต้องฝึกฝนครับ นี่คือจอมยุทธ แต่ละมื้อนี่ ว้าย จะนั่งยิ้มไปหมด เออ แบบสักครู่วะเนาะ เออ นี่คือจอม เออ เป็นไง นี่คือจอมยุทธนะครับ ผู้ใดขับรถ 100 โลเป็นสิ ผู้ใดขับรถ 100 โลสิเป็นอาการแบบนี้ มื้อใดแหวกก็บ่มีแฮงว่านั่นล่ะ 200 โลมันดิ โอ้ 230 ผมมาฮอดก็หลับเลย ผู้ใดขับรถ 300 โล ฟังเดือโกด ผมก็เป็นจอมยุทธคือกันครับ ผมจอมยุทธหลงทางครับ ผมไปอีกวัดหนึ่งครับ วัดนั้นเป็นเพิ่นเฮ็ด เดี๋ยว นั่นคือจอมยุทธเด้ เดี๋ยวนะพุ่นเด้ นั่นคือจอมยุทธเด้ นี่คือจอมยุทธ โอ้โห อันนั้นคือเมียเจ้า นั่นคือจอมมุดเด้ โอ้ย จอมยุทธ จอมยุทธ ไอ้จอมมุด เด็กๆมานี่เสียงเปิดหายนี่บ่แม่นหยังเด้ เป็นหยังเอา เป็นหยัง ไปฝึกวิทยายุทธ โอ้โห เป็นจอมมุดแม่นะ ไปฝึกวิทยายุทธเนาะ เออ นี่คือจอมยุทธเด้ มันเป็นจังไดคือเอาคำนี้ออกจากหัวมาได้เท่านี้ ปุ่น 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 นี่คือจอมยุทธเด้ แต่ละมื้อนี่ ว้าย คอมเมนต์กระจายดีๆ รำคาญ เป็นหยังกับกูเด้อ บ่เป็นหยังครับ มันเป็นความ ส่วนปกติแล้วผมก็บ่แม่นคนจังซี่นะครับ เป็นหลายกว่านี้นะ นี่ครับ เอฟซีตัวยงเนี่ย เห็นบ่เนี่ย นั่งอยู่นั่น นั่งยิ้ม แม่น เราเป็นจอมยุทธเด้ ยังเว้นเราเฮ็ดคอนเทนต์อยู่นั่นไหม จอมยุทธเด้นั่นน่ะ นั่นแหม นั่งขัดผมอยู่ สุดยอด บ่ได้เว้าเล่นเด้เต้ย เออ นั่นแหม นี่ครับ นี่คือจอมยุทธ เบิ่งหนังการ์ตูนหลายเด้อ เบิ่งหนังการ์ตูนหลายเด้อ เดี๋ยว บ่แม่น ห้านางพยัคฆ์ โอ้ยเนาะ กูก็เบิ่งนำตัวนี้ นี่คือจอมยุทธเด้อครับ แต่ละมื้อเพิ่นก็ว้าย เพิ่นก็เฮ็ดหลายอย่างครับ บ่ว่าจะเป็นการเก็บขยะต่างๆครับ เก็บสิ่งสกปรกง่ายๆ เพื่อที่เฮ็ดให้มันสะอาด เอาพี่น้องพ้อกันคลิปต่อไป คลิปนี้ไว้ส่ำนี้ครับ